오늘은 노란 란타나. 아, 이름도 참 예뻐요, 란타나. 가을 빛들, 아직도 피어있는 노란 란타나가 보이세요? 제가 그려본 가을이랍니다. 하시면서 예쁜 사진과 주신 글 함께 하겠습니다. 안녕하세요. 일전에 들려주신 사연과 음악 잘 들었답니다. 아울러 김영 선생님의 따뜻한 안부 전해주심에도 감사드립니다. 늘 좋은 말씀으로 해주심 듣고 있답니다. 새벽 운동길로 나서는 날씨가 제법 서늘해진 초가을의 새벽 공기가 상쾌합니다. 오늘도 높아진 가을 하늘과 예쁜 하얀 구름들을 보며 넓은 운동장에서 가을을 마음껏 만끽했답니다. 오늘도 미흡한 글이 남아 가을을 담은 글을 올려봅니다. 이 글과 함께 듣고 싶은 신청곡은 Sara Brightman의 Lascia Gio Bianca 우리하소서. 이양수님과 김영 선생님 그리고 애청자 여러분들과 듣고 싶습니다 하셨어요. 네, 그럼 추억과 닮은 가을이란 푸시케님의 글 보겠습니다. 추억과 닮은 가을 푸시케. 가을은 유난히 추억 같은 것과 많이 닮아 있습니다. 어느 한 구석 남아있는 추억을 더듬으며 따끈한 차 한 잔 손에 들고 수상한 가을 창문을 열고 싶은 아침입니다. 가을은 가슴속 묻어둔 추억 조각을 하나하나 퍼즐 맞추기 하며 간간이 나오는 미소와 아련히 아려오는 가슴 아픔이 이제는 그리움으로 채색된 아름다운 수채화처럼 내 눈앞에 그려보고 싶은 오후입니다. 가을은 이제는 먼 추억이 된 어떤 사람을 떠올리며 추억 속에 있는 나만이 머릿속으로 써왔던 편지를 낙엽에 오는 냄새와 함께 뒤뜰 그네에 앉아 가만히 내어 읽어보고 싶은 저녁입니다. 가을은 그래도 아름다운 그 추억을 아스라이 불어오는 늦은 밤 바람 같은 부드러움으로 내 가슴을 따뜻하게 할 수 있어 나는 행복하다. 왠지 가을 하면 진한 커피향과 낙엽 그리고 시 이런 것들이 같이 떠오르는 것 같지 않으세요? 여름 내내 모든 것들을 무르익게 하던 따가운 햇볕도 선선한 가을바람에게 바톤을 넘겨주듯 아름다운 결실을 내어주고 서서히 물러가는 겸손을 배우고 싶어집니다. 이맘때쯤이면 가을에 있을 각 가지의 낭만적인 이벤트를 꿈꾸는 것이 비단 저뿐만이 아니겠죠. 늘 바쁜 일상에 쫓기다 보면 제대로 된 문화생활을 놓쳐버리며 빠른 속도로 종종 걸음치던 걸음을 멈추고 높고 푸른 가을 하늘에 하얀 구름을 한번 올려다보고 싶어집니다. 청명한 하늘 아래 당당하게 서있는 나무들의 의젓함이 마치 여름 내내 견뎌낸 더위에게 자신을 단련시켜주어 고맙다고 눈웃음 짓고 있는 듯 자랑스럽습니다. 진한 헤이즐넛 향의 커피 한 잔을 들고 그 아래 놓여있는 빈 의자에 앉아 나무에게도 향기로운 커피 향을 맡게 해주고 싶은 날입니다. 두 분과 애청자 여러분께도 향기로운 헤이즐넛 커피 향을 전해드리고 싶습니다. 커피 향과 함께 나만이 가지고 있는 가을을 닮은 추억을 떠올려보시지 않으시겠어요? 오늘도 향기로운 커피 향 같은 하루 되세요. 2008년 9월 6일 화창한 토요일 커피 향과 함께 캐서린에서 푸시케 드림 하셨습니다. 네, 푸시케님 너무 고맙습니다. 네, 김영 선생님 옆에 와 계신데 너무 좋아하시나요? 그날 아마 김영 선생님께서 아침에 이렇게 방송에 사연을 보내주시면서 우리 방송을 함께 해가시는 분들은 다 우리 아침 가족이고 또 지금 방송을 함께 들으시는 분들도 우리 모두 한 가족 같은 느낌이 든다고 말씀을 하셨어요. 저도 그게 참 고마웠는데 푸시케님도 마찬가지셨죠. 네, 정말 이제 일주일에 몇 번 푸시케님의 그 글을 대하면서 따뜻한 가족애를 느끼는 우리 가족이십니다. 푸시케님은. 네. 글도 너무 감사드리고요. 정말 저와 비슷한 느낌이네요. 가을 되면 이런 느낌은 저도 풍성하게 느끼는데 우리 애청자분들도 마찬가지일 거예요. 이 향기로운 헤이즐넛 커피향 예, 전해주신 거 잘 느꼈습니다. 고맙습니다. 김현 선생님도 느끼셨죠? 네. 그러면 푸시케님이 청해주신 곡도 이제 함께 들어야죠. 사라 브라이트만의